了到甲22.122啊，啊有一擺這个 Sariputta 尊者佮閣一個啊 Maha Kotthita 尊者，伊人蹛佇這個鹿的巴近佮這個 Benares 城啦。了伊人坐禪坐禪幾日了，啊日頭落山的時啊，這个 Maha Kotthita 的尊者伊來揣這個 Sariputta 尊者，了伊問這个 Sariputta 尊者，阿無所朋友 Sariputta，這个比丘應該觀蝦米呢？伊的意思就是講，這个比丘欲修行啊，按怎修行啦？觀蝦米？了 Sariputta 尊者講，阿無阿無所 Kotthita，這个比丘應該觀這个執著的五蘊啊，the five grasp at aggregates of existence 啊，看伊是無常的，予你苦破病的破病物件，若佮一个蛇舌按呢，予你疼，毋是愈來空無我，蝦米執著的五蘊？啊，舍利弗尊者、Sariputta 尊者閣講啦，執著的色 grasp at forms，執著的受 grasp at feelings，執著的想 grasp at perceptions，執著的行 grasp at volitions，執著的識 grasp at consciousness。這个比丘若是觀好好來，這个執著的五蘊會趁著一果 first fruition 啊，stream winner 啦。啊，這邊啊，舍利弗尊者講啊啊，一個人若是欲修行啊，應該觀這個五蘊啊，執著的五蘊好好來啦，看伊是無常的，啊，予你苦的破病物件，按怎叫做破病物件呢？因為咱一時一時會死，咱會知一時咱欲死無，咱毋知，所以咱的身軀是若佮著 cancer 按呢款，微仔微仔會死去啊，所以伊講破病物件，若佮一个蛇舌按呢，按怎若較蛇舌？蛇舌若是過啊，真正快就過了。咱的身軀本是像按呢款，咱來來這世間啊，一萬爾爾就無去了。咱想起來，當今咱老了，咱較久細漢的時啊，想起來啊，做囡仔就無偌久爾，是啊？啊，較久做囡仔無講感覺真正久，當今一下煞變老了，啊，所以那個蛇舌那款，彼命一下過啦，予你疼，毋是愈來空無我，完全毋是愈來，因為這個結了是變的物件，無一个我，無一个永遠的物件，所以毋是愈來。哈，了咱是欲看伊觀這个五蘊呢，是欲看伊的三法印啊，就是講欲看伊明明講伊是無常，伊是苦的物件，佮無我的物件。啊，你若是明白這个三項物件，啊，你較會離開這个這个苦啦，啊，你會趁著一果啊。了，這个 Maha Kotthita 尊者，閣閣問 Sariputta 尊者，但是阿無所 Sariputta，這个一果的比丘應該觀蝦米呢？了，Sariputta 尊者應阿無所 Kotthita，這个一果的比丘應該觀上這個執著的五蘊。阿無所，這个一果的比丘若是觀好好來，這个執著的五蘊會趁著二果 second fruition。了 Maha Kotthita 尊者閣問，但是阿無所 Sariputta，這个二果的比丘應該觀蝦米呢？了 Sariputta 尊者閣應，阿無所 Kotthita，這个二果的比丘應該觀上這個執著的五蘊。阿無所，這个二果的比丘若是觀好好來，這个執著的五蘊會趁著三果 third fruition。了 Maha Kotthita 尊者閣問，但是阿無所 Sariputta，這个三果的比丘應該觀蝦米呢？Sariputta 尊者閣應，阿無所 Kotthita，這个三果的比丘應該觀上這个執著的五蘊。阿無所，這个三果的比丘若是觀好好來，這個執著的五蘊會趁著四果，就是講阿羅漢啊，fourth fruition。了 Maha Kotthita 尊者閣問，但是阿無所 Sariputta，這个阿羅漢應該觀蝦米呢？了 Sariputta 尊者講，阿無所 Kotthita，這个阿羅漢無蝦米工做了，但是若是這个阿羅漢觀好好來，這个五蘊看伊是無常，予汝苦破病物件，若佮一个邪箭按呢，予汝疼，毋是汝來，空無我，伊趁著歡喜佮百惡心之時，啊，你看啊，一果起到較四果阿羅漢啊，咱欲出這个苦海啊，一路來本是特別觀這个五蘊。啥物事呢？咱的問題佇這个五蘊，就是咱直直感覺講這个五蘊是我，咱直直執著佮這个五蘊。啊，那個這個身軀，咱執著佮這個身軀，早起佮暗暝直直顧伊，啊，面出去洗伊清氣，驚伊臭味，洗頭毛，蝦米個了，了 tapi 伊直直變，直直變，伊直直老。你顧伊呢，好本一日啊，伊會破病，抑是會死去。了因為咱執著佮伊啊，咱伊變的時，咱就知苦啊，所以咱的苦就是佇這個五蘊內面啊，咱就感覺有這个我。所以咱欲離開這个苦，就是愛觀這個五蘊。頭一步到甲佇尾步，本是觀這個五蘊爾。啊，一果到甲四果。了一果是一個人，若是趁著一果了啊，伊若是伊是入這个入這个道了啦，抑是這個流啊，這个流啊，欲欲欲出這个苦海的咯，所以伊叫做阿摩叫做 stream winner sotapanna。啊，了若是人趁著一果的，對這个佛法啊，在冊講啊，是講一果有賰七世啦，閣轉來七世爾，七世了伊就免轉來了咯，啊，了生死了。了若是趁著二果啊，伊叫做 once returner，伊閣轉來一擺，轉來一擺就是講轉來這人間一擺，tapi 伊閣有兩世個，伊轉來人間一擺咧，伊閣出世佇天閣一擺。啊，了會較了生死，啊，這是二果的人。三果的人是講無轉來人間了，啊，non-returner，伊無轉來人間，tapi 伊閣有，伊出世佇這個啊四賢的天，叫做 Suddhavasa abode，pure abode，彼邊有五緣，啊，伊會可能佇這五緣內面啊，四賢的天啊，梵天王彼邊啊，伊會可能出世一世，抑是兩世，抑是三世，抑是四世，抑是五世，因為有五緣啊，了伊佇彼邊，伊就了生死啦，伊毋無轉來人間了啊，除非啊，伊有朋友啊，啥物啊，佇這个佛經啊，有陣時伊欲度朋友啊，啥物啊，伊轉來啊，欲交代朋友物件啊，啥物，tapi 伊無蹛這邊的，伊閣轉去這个啊，這个天。了羅漢伊若是啊，趁甲羅漢了啊，伊就一個放落這个身軀了啊，伊無轉來了，伊無去蝦米天了，呀，伊就精神本無去了。較早咱聽一个經啊，一个羅漢，伊自殺自殺了，咧魔王欲取伊的精神，飛來飛去，直直追取伊精精神啊，tapi 佛講伊精神無去了，啊，羅漢啊，伊滅這个生死了，精神無，袂取伊做一個。